愛的故事。影戲有真濟愛的故事，無論佗一國，攏有這款故事咧流傳。我有一个台灣莊跤人的愛的故事。我讀國民學校彼年，阿周應該是27歲，毋過有三个囡仔。彼陣的莊跤做穡人攏早嫁娶。阿周𪜶某叫做蕊仔，後頭厝是離阮莊無甲3公里的青埔仔。蕊仔做新娘的時，我拄出世。阮姨仔講有抱我去食桌，我家己是袂記得了了啊。新娘生做啥款型的，嘛攏無印象。𪜶彼邊的婚禮，聽人講毋是蓋順勢。蕊仔佮阿周毋是毋人抱仔做親情的。佇農業欲機械化的時，阿周𪜶老爸頭殼較新，會曉欲搶時行，廟會仔學一台鐵牛仔，予阿周四過去共人捧田。在來攏是用牛犁田，一步犁無2分地。這新機器免飼伊食尾抑食糧，毋驚熱，閣免歇動，比牛較勇，工作效率閣懸。有影是鐵牛。阿周就是予青埔仔人水樹仔請去犁田。中晝，蕊仔擔點心來，初見面就捎著。過來阿周便來用工，就出去欲揣蕊仔。水樹仔有三个查某囝，大的葉仔，舊年嫁去蘆竹長，厝內賰19歲蕊仔，佮減1歲毋仔。講來攏嘛夠分啊！按算一年一个仔一个嫁，連續3年就款哩。厝邊笑講水樹仔興食大餅，興甲這个形，逐年嫁查某囝攏有大餅通興，就是按呢。阿周來揣蕊仔，伊也無阻擋，干焦偏愛予小妹毋仔綴，才會使共蕊仔帶出門。戰後差不多10年的莊跤社會，男女社交的機會真少。佇青春少年時，對異性開始有寡好閒佮好感，著著仔，就互相的意愛啊。彼時的莊跤人對青年男女的交陪，有的猶是真保守，嫁娶愛遠人做紹介，捾定了後，才肯予對方共查某囝帶去食茶、看影戲，抑是遊賞。也有較開化，親像水樹仔這款，無反對查某囝佮人自由戀愛。毋過著愛較大辦的，男方來厝裡拜訪，介紹家己的家庭身世，住佇佗位，啥人的後生，這時咧做啥物工課，有帶新命無？逐个問題攏問真足。若印象袂䆀，查某囝閣肯，才欲予伊帶出去。親像這款一半保守、一半開化的莊跤所在，查某囝予人帶出去嘛真危險。毋是驚對方共查某囝濫三來，是驚講萬不一這層姻緣無成，日後別人尻川後閒話講，某某人的查某囝彼陣予帶出去幾若擺，敢猶閣規身軀好好？有的較有口德，袂烏白想共人交疑，毋過猶是會想講，這个某人的查某囝，啊，著佮某物人的後生行遐濟擺啊，尾仔，才會婚姻無成，敢是有啥欠點，予對方看破跤手？若查某囝欲予人帶出門，會曉的攏會揣小弟小妹陪阿姊去。三个人做伙出門，都袂有啥歹話、閒話。嘛有彼厝裡無囡仔通揣教的，就共厝邊隔壁借囡仔。這是好康的契，出門有食閣有掠，逐个囡仔攏歡喜，予人借去做生仔欉。這陣的話講是電燈泡。也有查某囡仔嫌身軀邊街對一个衛兵傷晦氣，就抱一隻貓仔抑是狗仔做伙出門。彼貓仔狗仔的頷頸攏袂使縛索仔，一來手抱動物通證明伊的清白，二來嘛加添查某囡仔的妖嬌。阿秋一年兩冬共人洗田，春的時間就用鐵牛仔鬥車身，租一台鐵牛仔車，共人車番薯佮甘蔗。佇彼時來講，工錢算蓋有額。若工課較冷，有櫳芳的閒時，就用鐵牛仔車載蕊仔佮毋仔兩姊妹去過年𨑨迌，抑是田郊野外遛遛去。打開始嫌毋仔佇邊仔徛衛兵做監督，真僥倖。尾仔感覺毋仔比姐姐較好笑神，閣活跳嘛心色。三人鬥陣行，一直到蕊仔嫁去阿周𪜶兜才煞。蕊仔佮阿周結婚彼工，原本臘日仔冊講是好日，嘛有開錢請看日仔先檢查過，講確實是無地處的日子。哪知前一年就咧落雨，袂輸彼天頂毋知欠幾年的水，予雲仔水牆枋嗆掉咧，烏雲深飛開爾，水就配合雷公四若屁屁叫，按呢拚一暝噠噠。新娘轎袂趕得，煞著用牛車載轎，人先到，嫁妝另日才補價。若無透視的布料到遮穩澹去，連面桶、屎桶、子孫桶、新沓沓的衫桶，都袂前尾先底水加來。阮姨仔講，自來毋捌食倒，就愛用徛的，手呢抱外，閣欲捧碗夯佇，有時連大桌嘛會予水刷叮當。阿周𪜶爸母本底是揣一个歡喜的心情，欲迎接這个大新婦。哪知大水做規工，煩惱東煩惱西，閣新郎踢轎門，無代無誌，一跤鞋煞飛出去，落落水呢。自來毋捌發生這款代誌，聽講自按呢對蕊仔煞看袂佮意，阿周嘛對咧無啥歡喜。娶某了，對蕊仔感情直直冷去。